자, 현재는 이 서랍장 총 6칸 중에서 밑에 이거랑 이거 2개만 지금 문제가 있고요. 그리고 약간 이렇게 삐뚤게 현재 이렇게 삐뚤은 상태이며, 얘는 아예 완전히 타이거가 됐어요. 제대로 닫히지도 않고 문제가 있기 때문에 이거 레일 교체 작업을 하도록 하겠습니다. 요거는 볼 레일입니다. 볼 레일 작업, 볼 레일 교체 작업을 진행하도록 하겠습니다. 이렇게 서랍 레일 교체 수리는 다 완료됐고, 자, 여기 레일 다 볼 레일 2개로 교체, 2개 다 교체, 여기도 교체됐고요. 이렇게 잘 닫히고 잘 열리고 있습니다. 이렇게 해서 마무리하도록 하겠습니다.